বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। হিন্দুদের প্রতি আদাব। ইউটিউব চ্যানেল সিলেটি লিমন মিডিয়ার পক্ষ থেকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আমরা দীর্ঘ 2 বছর পর সিলেটি লিমন ইউটিউব চ্যানেলর মনিটাইজেশন পাইছি, মনিটাইজেশন অন অইছে। আমি দেশ বিদেশ যেবায় যারা যত ভিউয়ার্স আছইন, সাবস্ক্রাইবার আছইন, আমরারে সাবস্ক্রাইব করিয়া, like, comment, share করিয়া, আমরারে পরামর্শ দিয়া, বিভিন্ন ধরনের সহযোগিতা করিয়া এই পর্যন্ত আমরা আজকে মনিটাইজ পর্যন্ত পৌঁছেছি। ইউটিউব চ্যানেল সিলেটি লিমন মিডিয়ার পক্ষ থেকে আমরা ধন্যবাদ জানাই। আর আগামীতে আমরা আপনারার সাপোর্টে আমরা এই পর্যন্ত পৌঁছেছি, অনেক দূর আমরার স্বপ্ন। আপনারা আমরারে সহযোগিতা করছইন, আগামীতে আরো সহযোগিতা করবা, আমরার পাশে থাকবা। আমরার টিম মেম্বার যারা আছইন, টিম মেম্বাররও অনেক পরিশ্রম, দীর্ঘ সময় আমরারে সময় দিছইন। ক্যামেরার সামনে যারা আছলা, ক্যামেরার পিছনে অনেক আছলা, আমরা প্রত্যেকের কাছে আমরা ইউটিউব চ্যানেল সিলেটি লিমন মিডিয়ার পক্ষ থেকে আমরা অসংখ্য ধন্যবাদ জানাই। আর আগামীতে আমরা এই সিলেটি লিমন পরিবার ঐক্যবদ্ধভাবে আমরা কাজ করতাম, আপনারা দোয়া করবা। ইনশাআল্লাহ আমরার অনেক দূরের স্বপ্ন আছে। আজকে আমরা ছোট্ট একটা কেক কাটমু, প্রিয় ভিউয়ার্স অকল। আগামীতে আমরা সর্বপ্রথম থেকে এই পর্যন্ত যতটা আমরা নাটক শুরু করছি, প্রত্যেক সদস্যরে নিয়া আমরা আগামী হয়তো 1-1.5 মাসের মধ্যে একটা অনুষ্ঠান করবো। অবশ্যই আপনারা এটা আমরা আগে আপডেট দিব, পোস্টের মাধ্যমে জানবা। প্রত্যেক সদস্য অবশ্যই আমরা এরকম একটা অনুষ্ঠান হয় যাতে আমরা ঐক্যবদ্ধভাবে কিছু পরামর্শ বা দিক নির্দেশনা অবশ্যই দরকার আছে। সকলে এখানে মিলেমিশে আমরা বইমু, বইয়া আপনারার মাধ্যমে একটা ছোটো মোটো অনুষ্ঠান করবো। এখন তো আপনারা দোয়া করবা, আমরার লাগি যে সহযোগিতা করছইন, আগামীতে আরো সহযোগিতা করতা। সহযোগিতার আপনারার হাত আমরার লাগি অটল থাকতো, এই আমি প্রত্যাশায় শেষ করলাম। আসসালামু আলাইকুম। বিসমিল্লাহির রহমানির রহিম। সম্মানিত ভিউয়ার, দেশ বিদেশের যে যেখান থাকি দেখরা এই লাইভ অনুষ্ঠান, সিলেটি লিমন মিডিয়ার পক্ষ থেকে সবাইকে জানাই অভিনন্দন ও শুভেচ্ছা। এবং আমাদের প্রচুর নাটক আপনারা দেখছইন, আর দোয়া করবা আমরা সামনে দিয়ে আরো ভালা ভালা নাটক আনার চেষ্টা করবো। আজকে নতুন সদস্য আমরার লিজা, আমরার লগে অ্যাড অইছইন। লিজা খুব ভালো এখন অ্যাক্টর। এবং দুনু আমরা ইনো যেবা যারা আছি সবার পক্ষ থাকি আমি সালাম জানাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। সিলেটি লিমনের পক্ষ থাকি আমি লিজা, আসসালামু আলাইকুম। সিলেটি লিমন চ্যানেলর মনিটাইজেশন উপলক্ষে আজকে তাইন আমরারে ইনভাইট করছইন। তো আমি বাক্কা দূরে থাকি আইছি, সিলেট থাকি আইছি। তো আমি অতটুকু চাই যে ভাইয়ারে আপনারা সহযোগিতা করিয়া অতটুকু নিয়া পৌঁছাইছইন। আগামীতে আরো আপনারা সহযোগিতা করতা, পাশে থাকতা। আর আপনারা সহযোগিতা না করলে হয়তো আমরা যারা অভিনেত্রী, অভিনেতা অকল, আমরা আসলে উপরেদি যাইতাম পারি না। আপনারা গাইল্লাইলেও আমরা একটা দোয়া মনে করি, আপনারা দোয়া করলেও, ভালা কমেন্ট করলেও আমরা মনের মাঝে একটা সান্ত্বনা পাই। তো আমি চাই দেশে বিদেশে যেবা যারা আছইন, আমরার নাটক দেখবা, সিলেটি লিমনের পক্ষ থাকি আমি এগুলা কইরাম। যদি আমরা কোনো ভুল করিয়া থাকি, তাহলে ক্ষমার দৃষ্টিতে দেখবা। ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ক্ষুদ্র ক্ষুদ্র বালুকণা, বিন্দু বিন্দু জল, গড়ে তুলে মহাদেশ সাগরতল। এ কথাটা কইলাম কারণে যে, যে কোনো জিনিস হুট করি অয় না, আমাদের অক্লান্ত পরিশ্রমর কারণে আস্তে আস্তে তুরা তুরা করিয়া এই জাগাত আইয়া পৌঁছিছি। আজকে আমরা একটা খুশির দিন, আমরা মনিটাইজেশন আমরার চ্যানেলো পাইছি। সো একটা আশা সবে করে, আমরাও করছি, আমরাও এটারে স্বপ্ন ভাবছি। তো আজকে আমরা সফল অইছে স্বপ্নটা। তো বিশেষ করিয়া সব কিছুর অবদান অইলো গিয়া আপনারা দর্শক, আপনারা আমরার শুভাকাঙ্ক্ষী। আপনাইনতর কারণে আমরা এতটুকু। তাইলে আপনারা দেখতা না, আপনারা কমেন্ট করতা না, আপনারা না দেখলে আমরা আজকে কেক সামনে লইয়া বইতাম পারলাম না অনে, আমরা বাড়িত গেলাম গি অনে। সো আপনারা দেখছইন, কমেন্ট করছইন, ভালা লাগছে বলিয়া আমরা নতুন নতুন নাটক আপনাইনতরে দেওয়ার চেষ্টা করিয়ার। তো বিশেষ করিয়া আপনাইনতরে আমরার সাথে থাকবা। আর সিলেটি লিমন ইউটিউব চ্যানেল আপনারা ঢুকবা, ঢুকার বাদে গিয়া সাবস্ক্রাইব করিয়া একবার ঘুরিয়া দেখবা, যদি ভালা লাগে আমরার নাটকগুলা অবশ্যই দেখবা। আমরা আসলে সত্য কথা দিলে আমরা ক্যামেরার সামনে যেবা যারা এখন আছি, প্রায় আমরা থাকি। তো অনেক সময় দেখা যায় আমরা ক্যামেরার পিছনে অনেক থাকি। ওটা আমরা বড় ভাই, জাহিদ ভাই। তো আমরা হয়তো আমরার কোনো নাটকর ফ্রেমও আপনারা দেখছইন না, প্রিয় ভিউয়ার্স। তো সবসময় আমরারে সহযোগিতা করইন, বিভিন্ন দিক নির্দেশনা, পরামর্শ এবং যে ক্যামেরার যে কারিগরি যেটা, এটা তার মাধ্যমে অয়। আমরা জাহিদ ভাই, আমরা আজকে মনিটাইজেশন পাওয়া উপলক্ষে কিছু কইবা আমরার ভিউয়ার্সের উদ্দেশ্যে। তো তারপর আপনারা সাপোর্ট দিবা আমরারে, ওটাও কইমু, আর লাইক কমেন্ট করিয়া সাথে থাকবা। ধন্যবাদ সবাইরে। আমরার ভাতিজি। সবে আত ধরো। সবে আত ধরো। লিজা। মাইশা। লিজা। আছি। আচ্ছা। শর্টে। ওকে। আচ্ছা। তো, দিদি ভাই, একটা চামচ আনিলে আর কইবো, আচ্ছা, চামচ দিবা, চাকু দিবা। ও, ঠিক আছে। চামচ আনলে কা, চামচ আনলে কা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আসলে আমরা ছোট্ট একটা অনুষ্ঠান, অনুষ্ঠান না, আসলে আমরা এখানো অইছি, জড়ো অইছি সব, একটা আনন্দ লাগে। আজকে মনিটাইজ অইছি, ও সব আমরা লইয়া বইয়া একটু ওই ছোট্ট একটা কেক নিয়া আমরা কিছু ভিউয়ার্সের উদ্দেশ্যে একটা ভিডিও করি দিবেন। আপনারা দোয়া করবা, like, comment, share দিয়া সহযোগিতা করবা, অতীতে করছেন, আগামীতেও করতা, এই আমরা ওটাই আমরা প্রত্যাশী। আর ইনশাআল্লাহ আমরা নতুন নতুন বিনোদন দেওয়ার চেষ্টা করবো, comedy, funny video বা সামাজিক ভিডিও। আপনারা কমেন্টের মধ্যে জানাইবা আপনারা কোনটা চাইরা। আজকে আমরা ছোট্ট একটা নাটক করছি। নাটকটা হলো গিয়া অহংকার। আশা করি নাটকটা আশা করি আগামী সপ্তাহ রবিবারে আমরা নাটকটা আপলোড করবো ইনশাআল্লাহ। আপনারা নাটকটা আপনারা দেখবা, like, comment, share দিবা ইনশাআল্লাহ। এটা অনেক সামাজিক, অনেক কিছু বোঝার মতো আছে বা পারিবারিকভাবে। আসসালামু আলাইকুম।